입 테이프 완벽 분석, 코골이와 입 벌림 방지템들을 비교했어요. 자미드, 이지숨, 아텍스 제품 후기를 확인해보세요. 5위입니다. 입 벌림 방지 수면 테이프로 편안한 호흡을. 자미드의 수면 테이프가 45% 할인된 8,190원에 건강한 수면 습관을 만들기에 지금 바로 만나보세요. 4위입니다. 아이들의 건강한 숨쉬기를 응원하는 이지숨 키즈 입 벌림 방지 테이프. 지금 34% 할인가로 9,800원에 만나보세요. 60매 구성으로 넉넉하게 사용 가능하며 소중한 우리 아이의 편안한 밤을 선물하세요. 3위입니다. 숨쉬기는 편안하게 스폴 이지숨 입막음 테이프 2개. 놀라운 37% 할인가로 만나보세요. 120매로 넉넉하게 25,000원의 건강한 호흡 습관을 만들어보세요. 2위입니다. 입 벌림 방지로 편안한 숙면을 도와주는 아텍스 입국 밴드. 코골이 걱정 없이 상쾌한 아침을 맞이하세요. 지금 바로 9,900원에 만나보세요. 1위입니다. 아텍스 코아잠 밴드 입막음 테이프 일자형으로 편안한 수면을 경험하세요. 27% 할인된 1,900원에 만나보세요. 124개 입으로